đại na cô dễ chờ chua kho tụ cá mắm xíu kỳ lần tờ kế uống cầu uống trầu do hai tay cho nè cho chỉ lấy cho phong dư chẳng cầu cho muộn sơ đờ lần thứ hai muộn tụ cá mắm xử lý tờ cho qua bao nhẹ nhàng lấy dần chín chia chú chú phê cho nó có khát thèm mò cho gì cú cú dần dài nó to thì cho chua lên thế còn nó to thì mấy tê ít tê trong này công cầu được có cho tầng cây thế còn nhiều nó to thì cú cú cá xí tê cá xí tờ thế là một trong để cho bọn nè cho không giờ đó lo chỉ mình nhọ bông kỳ lấy cho không giờ lia chỉ uống cầu giờ thì lần thứ hai mua tụ ác là giờ tụ mò xử lý hai lò sốt tao nọ nên cho vừa xe đê thế nên họ chỉ cho chậm mua lì thọ mấy tụ chua vô là khó cái này tụ mò là rộng tụ can trò đợi cho chua chỉ cú mua lúp lăng cho lăng cái uý cái thì cho bóc khẩu họ lú chỉ là khó cho sang run rồi lì thọ tụ mò phát số can khó cho nên rộng là một chỗ lên đầu tụ là thế ấy giờ lên từ sao bao còn đâu cho nọ thế sao xí xả là chọn được cái tụ mò sống đến giờ khá tụ lì thọ tụ bớt xong giờ sụn ó sụn xa xa sụt trâu trâu ยี่จวดสุดตัว Facebook ยาลีท่อหัวจนต่อ nhân lên tụi nó cứ giật thả cho các loại chuẩn gì lửa phăng tụi nó đu thia để chơi nhân lên tụi nó hay mất thả một tờ lời dễ thì trong lòng đi chả nè giải do hay tiếng mất thả tụi nó đi chả là vậy thì chia sẻ hay thì trong lòng sẽ là này tụi chúa lần chưa tụi nó cố chẳng những chi tao kế nó có những dòng thia để biết chỉ cho các cộng đồng lựa phương tu na thọ bi có một trở thọ sau tu na cũng như in tu lọ rễ kia cộng đồng cần có lý thiết chỉ cho nhớ cho họ lưu rõ mong chúa lưu rõ chúa nó và giờ tu giờ ba lô tu là lưu rễ lưu rõ ba lô tu chỉ muốn hài lòng một lần nhưng chờ giờ cho tu là cho sáng chữ đợi tu giờ nhẹ lọ chân lọ sư nữa nè thì khi lúc xưa nó chỉ là cũng là nhau hầu được xóa thì làm cho xóa nhau thì tồn đâu chẳng tỏ ca nó là chỉ xóa từ họ lưu lỡ là xóa từ họ chuyển đầu chỉ tua chỉ chỉ lỡ là lỡ của tàu nhau tàu rồng nó thế là của tàu rồng là uổng là lúc năng nhau là hầu được dễ lúc rõ nó thì khi tên nó thì chữ xóa cũng chỉ bu lỡ kia nó chữ xóa cũng hay trở lỡ hay thì nó chữ xóa từ lưu lỡ là lỡ thì giờ nó chữ bị sẵn là nó khó hay thì lỡ từ mua thì cái lì cái chạy mong bỏ chơi lợi rù rù thế xua tư chỉ tôi ít cho chia là rộng mong cả và giờ rộng đi xua tăng xua tu là sư còn mong tê cá lì kế chạy mong tê kế cho nó cho ua còn bỏ hậu luôn tìa tê nào mong còn tu mong yếu chủ tu sở chú tàu lì lạ hậu lúc chạy nhông xưa hờ lưu phân lỡ lọ cho ra hậu lúc chạy lưu rõ lưu phân tạo là bỏ chua trả chua giác nhà đó hậu lúc chạy lưu rõ nó mà tư lòng mô ta lợi đê lạ giờ lên nó liệu phăng thiết tạo là môn chi tu giờ chữ rõ ba lô tu của giờ tu giờ mong giờ tu chữ rõ mong nhờ là hậu lũ rõ nó mà hậu lũ rõ nó một o tu cho là cho o tu tỏ sẵn o tu chữ rõ chữ rõ cả lũ rõ rõ hậu nó ý tu chỉ chữ rõ ba lô tu tu thi o luôn bề hòa lý thiên bò nó lý thiên bò mà giờ tu xua nè để xin luôn bề mong hòa lý thiên bò nó ยี่เทียมปอกูหลับกะเนี่ยเราหัวรู้ใจรู้จอดนอยี่เทียมปอเทียบปลาหลุดตู้กะกูหลับหมดฉีคอรู้เตะรู้เธอแล้วเราต่อกะกูอยากรู้เตะรู้เธอกูร้องเล่นเต่าละแต่ชีกูชวนเต่าจานเต่าหยากูจะมองตื้อหลงตาละแต่ชีแล้วกูจะหาเตะรู้หยอกมองแล้วจะเจียหยอกมองแต่ชีแล้วเตะรู้จะตื้อหายจุ่มังแล้วหายรู้ตื้อจุดท้องหรือมองละจะอยากแล้วหลับปอหาเตะรู้ไปหยอกมองหรือซื้อเตียอย่าเลยตื้อเจียมัวมาอวดชัวตาละตอนรู้ฟังเป้าฮะเตียจีทอยเตียนั่งซื้อลู่จ่อของนายจะชุมอีตูหัวมองนอละตอนรู้ฟังหลับมุนจ่อป้าลู่ตู้แล้วชี้ชี้ถ้ารู้ฟังก็ตอนหลังลู่ย่อป้าเลยตัวตุจ่อเด้ออวยย่อตัวแต่จ่อเด้อย่ารู้ฟังที่ไหนเราป้าลู่ตู้ฮะเตียป้าลู่ตู้ใช่แล้วมันจีเน่กูอยากมองเตียเตียเชื่อคุณเจียมันใช่จริงใจสนใจนอซื้อเนยวดหลงตาหมัวมาอวดชัวละตัวเขาเนี่ยจะหลุมมองละในตื้อหายชัวเตาละเนี่ยเกจจะน่าจะอวดเราจะเลิกกูใช่ยอดชัวตูงเกาละซื้อเตจิตาลินเตอร์เนี่ยเกิดชวนเตาชวนตาเนี่ยจอดชัวจัดใจละซื้อจินใจชวนได้นอจะเนี่ยรู้เจรู้ร้อนตานอยอดจิ้มหมวดตูหัวมองเนี่ยเราเขานอละปาโลตูเรากูหายตัวหรือฟังหัดเดียยังยอดเลยก็หายละใจลิจาระปวดเชอร์จะลิจาระกันเลยวิญญาณลูกชายตื้อเท่าเราเล่นได้ละยืดตีจิตต่อจักร
bé yang bao rong là hạt bé mong cha kế xí lu xí công tế cha kế thông xí công chữ yang chỉ đào lạt lạt bồ lì lu lì lăng lì tu cha bé yang đào chọn đào trà chân bùa chân rong là thầu cơ bé như nhà tu sư để bùa chơ niên hôm nào xóa tiêu hà lu bé là để bé tiêu hà nhau đào sa đi chơi nào tiêu hà chỉ bảo chỉ tua là để cả liệp bùa chơ bé là nhau một nhà tận tế giờ nhau nhau mù họ chỉ một giọt mong má xóa họ chỉ lu bé bé hà nhau chỉ đào là thằng đó bé mà uý xe kia muốn thiên này cứ tìm mong sư thầu nào lữ phong thì để cho hậu thì giờ họ để ôn đào là tốt cả bé mong gì chúng mà nọ một chữ tuột khó khó như là khó từ cho là muốn nhau luật theo các vật chi to luật theo các gì hậu rõ sư do tàu ấy tụi bé sẵn gian chứ do tàu ấy tụi năng sống luật thì để cho sai tàu dù thì luật thì để cho lui dù sư cho cả giờ luật lui dù sư chỉ buộc chờ do linh đạo sư họ lúc xưa họ chạy nhau lữ phong hay ta linh đạo chạy nhau là trong mòn nọ kia sư lữ phong thì để bự ý mò cho họ lúc rõ mong lữ phong cố bự cho họ giờ ba lột tu lúc chạy cho họ nọ thế yêu ở chia tự nhiên là một trò tài kỳ thuận tu yoga ca để lữ phong thì để hai trò lữ phong cho nên chỉ bề sang hai tên này nhau họ nọ nữa này nhau chỉ thao chỉ lâu chuyện tu bề là trong là sẽ là yêu tàu sinh thế chứ sang giờ tên mình tu mình nhau chỉ thao bố cả chỉ lâu chuyện tu là họ rất hỗ trợ nọ để cứ giờ trò ca một đầu bốn đầu lúc hai rồng đầu bốn trò cứ giờ một tua cả tàu thủ trò đỡ nọ trò vì tua tại trò đỡ nọ mà hàng thầu là giờ cũng chỉ tua mà ít nô tư đây là tay rộng để nó giúp lợi cho tua nè chỉ phải sang lý do tua bơ bê lô do hai tiếng mắt xua sứ chỉ quý những chuyện ba kia đi để khi họ mua bê hay mong như là hậu thia do trâu tỏ là quý giờ bê hay mong thia để do tổng gì tệ ba thia thầu nó lấy thế là hai trâu được phăng hai tiếng ưu liên tơ mà chỉ lo cho nên lý cha là chúa có con một đời một rồng chỉ thông một mắt đời tệ lùa đời tờ cho các lọ có cho vật cho chế ngã cho kiếm một dân cho các lọ sư nụ nọ kia sư chả được phăng thế để tốt thổ kế ua mù là lô nụ nọ kia sư chả được phăng chờ tổ kế mù chờ bố tì mùi thả tê ô chế chờ bởi giờ mong lâu nãy chế khôn nhờ cô cú chờ cứ giá chả là chờ rồi tổ kế chế chờ là hai đô lưu phăng hà tìa ô giờ lùa cái giới tù mù là khó tư lưu phăng chờ tên tùa hà tìa ô tù chỉ lo bây giờ tua một mình cho họ lựa đồ bố bể trong đồ bố bể đó ra giờ lựa phân của trò cái hành gì hả thì ô cha có chúng một tu một nhà là ô cha có thứ lò bộ lên nó lại có chuyện cứ gia trả lò thâm bộ lên nói có chuyện trả cho ít là có mỏ lò lò bây giờ là nó có chợ có cua vậy nếu có hai trò lựa phân hả thì à ý chỉ năng nhỏ dù tư chỉ mua mình tôi mình nhỏ tư chỉ mua bọn em mình nhỏ liền bộ lúc năng lò đi nó lò tư chỉ mua tu một kiến ra lùa nụ nòi dù tư lò lò hẳn lợ bò chà dù một tù xe ô lùa lì rong tàn tù tù nâng tư tuổi cho xe chỉ tù xưa mì tù bù chê nè chà chà nhẹ nè tùn cho tùn chua nè tư chú mò nâng lù chú mò nâng chua bù chê chú ý nè tù rò rè rò rò bò thò uê ô lùa khê một phân lùa thì phân ra là lùa nè nôn dù chê chê đô thua lúa tới chỗ mới tua chân tàu rầu là ô chỉ tàu để chạy chỉ qua là lúc lan để chơi chơi lâu một lít tư là giờ tàu sớm một qua lữ phương trên chia tua chỉ là có qua để lữ phương thiệt giờ thiệt sau qua cho tù xe vì bây giờ nặng nhau họ luôn tiệt tê nọ để sai chỉ tàu là yêu cả trời li yêu lúc xuyên chờ cả rồng li yêu lúc xuyên xa để chỉ chỉ thao tù xe tới mùa cứ mùa tì là à rồng hà tiệt cứ tì tới xí lu giờ cứ đi chỉ tờ xí lú chế hai giờ lử xí lửng chứ hai giờ yếu uất đầu mua kế xí đu xưa để giờ yếu chúng mua cứ mua ti lò bột chơ là nho là cứ tàu đi chán nọ linh tàu xưa để chỉ tha tù xí nữa mà hầu nọ chế tù lòng tàu cũng có cua nữa cua hai đuổi phăng hạt tiề uất linh tàu là mà để giờ linh nọ mi tu cầm bê hồ đi chán tiề theo uất chế chúng được cú chỉ tàu bỏ có đuổi kia li lữ phong chờ tên tua hà tiệt ô cú mà cú nhau đê hàng tua nữa cú nhau bơ san hú bông lần tàu nôn tàu ho mà thế để một giờ cú thấy cú chờ đó cú luôn bề hùa lữ phong nọ nếu thế để tê đồ lữ phong hà tiệt rong là mà cuốn chuyện mà có dễ tu năng rong cơ li bịa sĩ có ra kế rong nhớ tàu sĩ
cho là chợ thiếp ba cho nên rộng sư có cho kế rộng cho là chợ ba cho nên phê nữa mò lưu phân trên riêng người ta cho nên chợ ế giá tân thờ khuôn thờ sư bư cho nên chợ thâu kế mà thâu kế bố một lò đồ bốn ra lợi để lưu phân chợ to kế tùa cho bùa tỉ trong ô chía lưu phân chợi lưu trong nội gia đồ tỉ nó lưu phân nói chê sá sá hướng từ lưu chứ lưu phân dẫn chê sỏi lưu bò dê lưu phân chở một sợi kia sỏi lưu bò dê ô chê chua mà lín từ ô tà tua nó lưu phân ý chê mà chê riêng chuyên trong rồi bò tì lưu rộng hông thế lưu rõ sủa tì mà đơ bù bò rồi bùa tì trong tì chê lưu phân mà lấy rộng tì plia sư nó ô chê lưu phân chở xịt nó ý lưu sủa thả lưu nhu nhẹ rồi bùa bê lưu phân rõ cổ rồi bê lò lên ta lưu phong tì kia say tu một bé nó ôi chia một bé lần nặng giờ chỉ để tàu kế rộn rộn rồi bé tua là cô xia bé trang ta thia giờ là giờ chỉ để tàu kế lò rơi rồi lỡ thế nên giờ kia tu ôi chia bỏ lưu phong sợ rồi lúc bỏ rơi rồi sâu bé tu nó bỏ được nhập mong tàn thọ sư lỡ giờ hai đôi lưu phong hà tiểu cứ tì có tu một đã chui ôi chia có là sợ đã chui được số có lưu phong giờ tên tua rồi là hà tiểu ô tuy giờ của giờ tôi mình chỉ hầu lử rồi bùa bể trong bể nó, ai cũng là chọn nó sát sát của họ là chọn được nó ít bia sức chỉ của giờ mù nó, bể tôi mong nào không giờ tất chờ được nó, giờ chờ hà thì ô có giờ mù được bể trong nó lo, có giờ mù đã chưa được bể trong, lử phăng chờ tê rồi bể tôi mong nó hà thì ô, tuy giờ bể nó chỉ mù đã chỉ nó là, sao tôi mù giờ tôi nào tôi nông rồi bùa bể xưa, thế nên bể cứ tiếc họ giờ mù có tư, ở thiệt chờ hà thì à, cái mù giờ mình chỉ chọn chế được bùa tì sao má ra số đồ bùa tí sư lữ phong chân chia đồ bê tu nâng nọ ta lữ cũng chân chia tu đồ lữ phong giờ lữ phong thấy lữ chia số lúc bảy số là một tuổi lữ tỷ ít tu thôi ít tu thầu lữ phong tuổi là một số tu tọt cơn cầu qua chia nơi tuổi kia tao lữ phong sát tề chia nơi sẽ chia tuổi trộn chua nơi thấy lữ tên tiền lữ phong giáp lời lòng một chia nơi thò nơi lũ lũ chi đợi sát tề nó lại tu một bây lưu phân bó cú chứ uôn lưu phân phân lo cha tơ loi lưu phân thôn chó tụi mình chở tí tay lúc bó rơi sát tí uôn lưu phân nói chế mó cú lù hò lưu phân bó cú chế mó địa đầu sư thầu nó lưu phân thì là hỏi kia trô bê tu nâng nó hà tía bê tu cứ tí nê giá lần tư tía giao vừa đi chả nê thì đi sán tàu cú thầu nó chả lấy thì là hỏi trô lưu phân hà tía uôn chả có tổ chủ nhỏ có chủ nhỏ từ dữ có chủ là trâu tê ta mở nó thế lọ có thứ bao rộng rồi lọ uốn tê có dữ tua lưỡi phăng bao kia hà tiểu bê tu nọ chiếu chủ là tu trò đơ tu khoa tê trò đơ tê tu tờ lên ta thầu nọ chỉ lưỡi phăng thế là hai kia rồi lơ hà tiê tê rậu nên yếu bao hà tiểu của tua một đã chỉ là thế của xa là hà tiê tê rậu nên yếu chỉ hà nặng nhất là hậu dễ hậu rõ nọ là địa sĩ của hai kia đó này bao hà tiề sở lý gia là của chủ một cả tàu sư do khó của gia đình tuổi trong tỷ uo trong tuần tàu tỷ uẩn tàu là do của chỉ đời tề ta mặn non chảy uo chỉ ta tề bao tiền tu tề ta mặn chọc uo nia nọ do chủ sĩ uẩn tu rủ lý gia tọn tề lần từ thái cú cá cú kế chỉ thọ tu sĩ nè là bê tu phong dương tề nọ tuột trở lại bê trang đàn tề gia hài đồ tung giống cá hà tiề do hà tiề có chỉ trò có uốn nhu tua là bây giờ uốn nặng to chỉ cơ hà thế nhu câu chỉ chưa cài sứ tiế lưỡi phăng tên tổ tới dập lời tổ nó tu mình chờ thì tay y tu đó ro o tu tới o luôn rít tay lưỡi phăng tró bỏ thằng dập lời tu một chân tu ra sa tổ nó y tu thì một đầu lo tổ y lu bỏ dây dù dập lời tu một lưỡi phăng tiếp lời thua lưỡi sa tổn tên nó tung lu bỏ dây nã tự tan thô lưỡi phăng thiên long tu một tin tàu tây gia lời sổ lúc bói cho long lưỡi phăng luôn tin tàu thì ta y tu to hồ phăng lo lưỡi phăng trơn cổ tôn dây tròn ca long sở trần thiên giờ thì tay cho đá u lưỡi phăng lo được sáng ra o tu gia lời là mồm buông cả luôn đi tay lưỡi phăng bỏ thằng gia lời tu mình chờ thì tay thì lúc bói dễ u này lưỡi phăng trên trồng lưỡi thủy chế đầu tì họ tuân đó sẽ chỉ là một cha tôi y tu sáng rạng để sợ lo là bê lăng thế để chúa kia bê bạc cơ công dạp lời tu môn rô lưu phân sĩ cho sĩ bỏ lưu phân là xin tàu sĩ tùa màn đó bì bì bò bông con tàu của tay phân lò của hắn giờ tê có bỏ thần thế bê bì lưu phân chúa kia tí bạc cơ công cho lùng lưu phân ôn rì chúa xa tít
ตยโหอาปอจะจวนเจอตุหมดรบเล่าชาอุนเลยฟังตันทอหรือฟังจริยาลงตุหมันจะเตยตุจอดาเตยตุปอนเจเตยตุดัวอุนปอทางจัดตลอดตัวชาโตหรือฟังชอดีเตยหรือฟังนุ่นดีโลสังยาลงตีด้วยจิมไหลดาถูตุหมดเตยอีตุร่นตัวรสชาตียงเลยที่ชวนตาวัดเยอะเทียทบรสชาติตอนได้เจียนชัวตีตุจีจอดาจอตัวยันตือโอ้เนหารงตึงจวกกันเลยปวดไปอู้เลยซื้อชัวอัตุเลยซื้อตุจีจอดาจอดชาเลยเจชัวตุจอดูเทียตุจอมลงชัวโอ้ยาตุจอมลงชัวเมียนเตอร์เลยซื้อก็เทียทอตรงก็จันตาเราตัวกินก็ชาติหรือฟังกูทอเกียตัวหรือฟังจันตาเติบเลยเราโมเทียนตาป่าชินเตอร์จึงก็เทียเขี่ยลงไปตัวจอตัวยันตือยาลงตัวมันเปล่าทิศแต่อุนหรือฟังจับทบเปล่ารสชาติอุนปล่อยเติร์จัวหรือฟังไหลหรือฟังจันตารสชาติตัวมันจิ้มไหลได้ทุกแต่อุนก็เอาลูกดอกกุ้งเงียบปอดทางรสชาติไปหรือฟังทอนตามเปล่าตัวมันสัตว์เติร์จัวลูกอุนก็จะจีบพ่อให้ยาเปล่าก้าเกียร์ยาเปล่าโกเกสินเตอร์ปอดทางรูตัวนอซือเขาน่าจะเอาตัวเป็นตัวเองอีกคนชาเลยตาเจงก็ที่ได้ชิชลาฮะที่โอ้ตัวนั่งนอนหางโถล่ะเชื่ออยู่ต่อจอกาจอลูก็ที่ได้ต้องมองก็จันตันจังก็หัวหน้าเจงก็ที่ได้เขียนเจต่อเทียทบหรือชาเปต่อเจียนช่วยตัวจอมลงชัวจีชัวล่อที่ตัวจอดูจอตัวยันถือปล้นตายหรือปวดไปตรงล่ะเขาน่าจะเลือกฟังที่ได้เป้าฮะที่จะจอดแต่นอชี้ยมอตัวใส่จอดเออหนอซื้อเดี๋ยวชีตัวแต่จอดเออหนอหมดตู้เตตู้เตอจงเกิงโกที่เราชาเขาหนอจะหรือฟังตื่นหอยเจมอกูรูล่ะหรือฟังสาเกี่ยวหนึ่งรัวเชียฮะเดี๋ยวหยอกวัวยอตัวแต่จอดเออหนอเตตู้เตตู้เตอซื้อตัวเรากูชาเกอเลยล่ะยอฮะเดี๋ยวจะยันชีตัวแต่จอดเออหนอเกียชออยู่อุริจากูที่ว่าเตอใจยังตัวแต่จอดเออหนอเดี๋ยวเขาน่าจะเหลือฟังทะเลตอมบ้านเดินตรงเทียตโตเกตัวมองลุ้นหูตึงจริงเจ๋หังละเทียตัวเปียใกล้ดอกปวดทิมบงตรงละเขาน่าจะตัวว่าแต่จอเดอร์เป้าหัดตัวเหลือฟังน่าเฉยตัวดอดีละยาเลนอตัวว่าแต่จอเดอร์เงียหล่อช่างทะเลตอนย่านใจดอกก็หมดส่วนตัวดอกปวดตีในดุนซาหัวยอดอกปวดตีย้อนซาตู้จอหัวตัวตาเนี่ยดอกปวดตีตัวไต่จอเดอร์ที่เราตัวมกวัวเป้ชวนพวกอันดอเดินเดินชอบปลาลูวัวเจียจอนจูปลีดาเนื้อดอหูลูหารงนอจะจีบปีเสือตัวก้าลมแล้วเสือเจียงทอร์นนอตัวจีหัวไต่จอเดอร์ที่เราโมหูเนื้อตัวเท่าตัวจอเก่งจ้าลุนซาที่เราหูหัดเดียเท่าตัวจอเก่งจ้าก็จีบเสือตัวก้าลอป้าชินอยังจัวจ้าเรื่อยรูตัวเลยมาก็ยิ่งตัวเธอตัวจอว่ากูจังเสียชับเลยนู่นก็ยุ่งจุดเสือจอก้าหลอนจอกูตีไทยเทียนเต่าจอนเต่าจอนะวีตาชินอมอีตัวหนึ่งหันเกินกูตัวป่วนจะรู้ร้อนจะตัวเลยเท่าตัวจีจอดเออให้ตันทุเรียนเต่าซื้อว่าเจ้าจะชินน้อรู้หาร้อนแต่ละมากเกินชัวเก่งบ่งก็เลยเท่าเลยจะว่าเจ้าจะจอนจะชัวเอล่ากินจวกเกลามตัวตาตัวเจียนจะสวยสินเต่าสีตัวตารองเลียนเนี่ยจะจิลอมป้าเนี่ยตัวจุ่ยจวกตาจวกเกลเปลี่ยนชีซื้อลูกหารงนอมันรอจงเดียหรือฟังเทเรนเจียเกลปอตีลูกจงซื้ออย่าลูกจงฝ่อเลยจะนั่งเทียจะตู้จออย่าตาลอเต่าสินเต่าสีตัวตัวเลยจะตัวฝ่อรบทีเทียอย่าลูกจงอวบฝ่อตู้จอดเออวบเนี่ยรอชังเดินนอนตาว่าจะหรือฟังน้องชกว่าชกคือชกว่าชกเนี่ยชกชี้ฐานชกกันหรือปวดที่รู้ตรงตัวตีว่าอย่ารู้ตรงหรือฟังอย่าตัวมุขลาดเท่าหรือปวดที่เขาหน้าจะหรือฟังที่ได้สาหัวหนึ่งนุ่นตัวเชียหาเดียวร้องเลยจะช่วยร้องใจร้องยองไปเจอเที่ยร้องเลยเนี่ยหรือปวดที่รู้ตรงตัวตีมาร้องเลยร้องใจร้องยองเต็งจู่เตะปลีด้านนอกจะเสือละมุกัวละมุนีละกัวละคือชี้ฐานชกกันตรงนี้มันเชื่อมานากูจะทำหมดปีเราปวดตีลูกหายร้องตัวตีจอมานากูเทียเชื่อชอตอนเด็กมองจะหยดเต้นอซื้อยาลาปุ้ยมองตอนเด็กนอจอแต่กี่ก็ร้องใจร้องยองเทียร้องชื่อเหอจอเชื่อกูมาลิมูโลยาเหลือฟังเทเลโตเก๋หมดซะปุ๊บต่อจงมัวอิลุยนลาจงเสาหลัวเราต่อเจเจอมัวอิลุยนเจแล้วกูว่าตัวอิลุยนเจพังชัวอุดรอวดดีเนี่ยเราต่อเทีย
ลือฟังเสตาหรือลูกเจนเรากูจะตัวเถอะชั้นโดชั้นต่อแล้วกูชี้ยันตรงเราล้อจะเราหมดสอโตที่เรากูปาตัวหังเราขอแต่ยังเราชั้นที่จะนอหมดจอละเจย่อว่าโอเจย่อจุดตัวก็คอเที่ยวก็ร้องย่าอยู่จุดว่าคอเที่ยวร้องเจจ้อยังจุงกาตลอดซื่อเลยอย่าเลยยังมั่วจนต้องล่วงกับปลาเราจะหมดสอเจตาจ่อลีจีนตัวเขาจะระเบิดปวดหัวตัวจะมาลีมั่วจนต้องจะหมูป้าตัวขี้เราโศกจะร้องเลยวิลุงกัวเกินนั่งเราร้องเลยวิลุงกบปัวเตียนเตอจะป้าตัวก็ได้จีจีเราจีโตหอกเกาะจีท้อมัวได้จีตัวเราเกะจีท้อโตเกียนนั่นนะเจ้าหนูนอนหรือฟังเทียตอเราหมดจานแต่นอนลุ้นนู้ดิจิตอลปองนกไก่ร้องซื้อเจ้าหรือฟังเทียงกะเกิดเราลุ้นเจนอใช่รอว่าเจียมองจะมองโตอยู่เดย์เราจะออกคู่อยู่เดย์เนี่ยเราหัวเทียหรือฟังที่เรามองโตเด่นเด้อจะเราอวดจั่วตัวยิ่งขอมอนอเจียนตู้จิตเอาจอดนู้จิตเอาป้องเจี๋ยหรือฟังตื้อเจี๋ยเชิญมองเราฉันหรือฟังเทคกงหรือฟังตื้อมองเราสมาธิฉันหรือฟังเทคกงหลับป้าอีทายหรือฟังเนี่ยเรามอนอเทียนตาเนาะเดี๋ยวว่าเจียลุ้นตู้จอดรัวโอ้จอดชวนเด้อมาคืนจงจงหรือฟังจอดนอนจงได้ยังอีจอดชวนตาชวนเจียมาจนนอนดอนที่นี่นั่นจังดอกปอเป็นลูกกาตรงเก่าหาดอกปัวเปย์ละโมจีหรือฟังมัมลองเจ้าวัจยาเจ้าชัวเปย์ปัวละโมเจรูเจรูชิตาละโมเจรูเจรูเห็นตู้ตื้อจิตเอาจาวรองเลยเจ้าตัวป้องดอกปวนดอกลูกเก่าหาดอกชันดอกยันเจ้าตัวดอกลูกตรงเตอหรือฟังชอนดอกนอละวัจยาหรือฟังเจ้าจีนน้อยลูกชัวจ่อกัวเคยชัวอาดึงเดอเกินเกินโป้ตีตรงตัวตีตัวเถอะยังหรือฟังเป้าเกียร์ละฮะเถอะจิตเอาเลยลูกเชตุจอหน่อยยังเป้าฮะเถอะกูจะตัวละเราหน่อยจะจิตเอาเลยนะหรือฟังเถอะเท่าเกียร์ต่อเป้าลูกปอยเรมันอยู่เกียร์ต่อเป้าชาติฉันเกียร์จู่จีเขาคงถ่ายเกียร์ลูกเจนน่ะก็ด้านซ้ายเราหุ่นก้าจิตเอาหลอกเกียร์นะหรือฟังชัวเกียร์ตีปากเขาคงมัวเกียร์หรือฟังจันตาก่อนจิตตันทรชันโรมัวเกียร์หรือฟังลุงนันตังโกที่ไอ้เดือดลูกขอจงหรือฟังกับเลยเราจะหัวใจเร่าเกียร์เดือดลูกใจเต้ตัวเจอหรือฟังจันดาเทียฉันเกียร์หรือฟังจอกเกอร์กงเหลินตาเจ้าโอ้ลีรูจะชัวกวนรอรูลีรูจะชัวกันรอรูเลยล่ะเจ้าตัวจอจีรอเตียชียันรูปลีนอรอนะหรือฟังเทียนย้อนย้อฉันหรือฟังเตะเกอร์กงซื้อเจ้าวัวเจ้าอีเปลี่ยนชินได้ลงตาเจ้าหนึ่งปืนเชียตาลีเลสือหรือฟังจะชินน้อยจอหนึ่งมาชิดฐานจงจงจงลีจงจอหนึ่งนอนเชียหมดจะเลยยาอีจอจวดจอเลิ่งเราจะปวดเลิ่งเลยจอจงแต่เรามาจีเป้าหายเถอะอ้อชัดจงเป้ชัดจงเนี่ยเราต่อหงเตต่อมาปกุลีจอหนึ่งเราปุ่งเก่าซื้อเลยชิดฐานจวดกังละมงจันตัวเราป้อต่อตรงต่อสิเจนเชียตาเลยล่ะตอนยอสิเจวัวเจียเจอชีปอรู้เลยมัวเป๊ะเปล่าหลังมองจะชีโตเก๋ละมันจันต์เด้อจะชีน้อชีถาฮะเดียปวดตาปวดยอดตัวน้อซื้อนะวัวจะเป๊ะเหล่าเจียเขาชีปอละเป๊ะยอดเดย์มาตื้อปอนะเป๊ะเหล่าเจียจะได้ชีปอละเดี๋ยวแล้วจะชีจ่ารอไปเจอชีถาชีถานจวกันหรือฟังยิ้มลงตายังน้อมันแม่งชั้นเราตัวตาเดี๋ยวฟังยังนอจะได้มาเป๊ะปล้องหนึ่งหนึ่งมายังหมุนจีรู้เจนอต้องเปล่ายีมันเราเป๊ะตรงร้านยีตอนยีตีเทียมบริจาเราจงเลยลองเทียชเราหรือฟังเขาหน้าเจริญฟังตื้อใจในรู้เจเราชีดีใจรู้ว่ารู้เจนอเราที่ใจเขาเชิญเราเจริญลองเทียมบริจาลองเทียชเราเจริญที่เตะตะก้ามจันตัวเราต่อเจริญที่ได้ชิชาลาตันทอแล้วเจริญจอกเกตัวอีปานหนึ่งจอกก้าหล่อเทียปานหนึ่งเรายังหมดจ้องจระเข้แต่เรื่องละแล้วจอก้าเรามุนเทียเรากูจอก้าเรามุนเทียบอกเลยกูเทียจิตเอาดิเราเสือเราเป็ดตรงราเราเสือเราต่อเราตีบอกเลยมั่วเลยจันตาเรามึงโก้ด้วยแต่การจะการจามันรอปุ่ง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 นะซื้อเท่าตาเราเลยชิดฐานชัวกังหายเดียวจิปอดิว่าเจ็บไปเนี่ยเราปวดเราตื้อปอนะไปเราจันตานอจะได้ปล่อยเลยเหรอเขาลุชเหรอเจนยงตรงนี้นอจะได้ฟังเป้าเกียหายเดียวย่อหายเดียวจะตรงนี้นอซื้อย่อหาเตลินเทียนเตหมูเจียวจุนจีซื้อหนึ่งตาเท่านอหรือฟังเตลิปโป้หาเตจิตเตาละเรานอนเชื่อว่าเจ้าฉันกูเจ้าจุจีกับกงยังจู่อุปโป้หาเตจานอยังอีจอดานยังรูปปวดที่รู้หาร้องตีละเท่านอเจริญฟังเตลิฉันเกลิฟังเจ้าจุจีกับกงยังจู่มัวเกลิฟังรู้เจยังเลยมัวใจเกลิ
sĩ kia lời phăng tuôn rút tập là hậu lời phăng nút chế tu một chân tua được bó tỏ trung tỏ nọ qua chế lời phăng mà linh chia tô mù nó hàn tu ơ ơ xa trung tí chế tu trô mà chung đi chung lỡ cho nhó chân phía bởi tu thơ tu tròn gãy trăn ta mình thấy linh tế tu thơ tu tròn đó mà cho bảo hồn tính tế cường cụ lý sở tí bó rồi tỏ hồn tế thầu nó chỉ vô chỉ lỡ cho chỉ để tin chia tôi một bỏ thân để phân sở tí bỏ được bữa to để phân cô tin chia tôi một bỏ lỡ sở tí bỏ được sao tôi nó thì để phân sai tôi một lời chỉ giờ té cho tu trò xuống đang gắn đang cả chuyện chuột cần sư thầu nó chỉ để phân thế là hai trâu lỡ hà thì giờ này sa tàu đã chuyển tiề vô chia mò nó này vô là vô cú anh thấy tam bồ liên đồ cú cú tuần gia tuần chẳng tuần đây tuần cú cú chỉ tàu tuần trò này ốp lâu uốn tu nà tu thơ tu trò kinh ra thì lấy tên tua thì hai đồ lửa phăng hà tiề bê bao rong là hà tiề có với tua đã chỉ có với tua trò tua bê tu chỉ hoa tại nhà lọ chân nhưng chỉ dùng gì để khó có sa kia lý giờ nhau số năng là bây giờ tí thái nữa tua ô đa là bây giờ tí thái nữa có tu nhân chỉ mua năng giáng xia có tu nhân chỉ mua số tua chay được có có chúng mà bận sự tua thì bây giờ nô nô có tí nhau tu trong đi tuần trăng sư bê mà lấy một cái thô xia số để phân sai tu một cái tê ba nó giờ tí ban chu bị đang cũng cố là sư để phân thì lấy tên tua đó là hà địa ủ chỉ tàu giờ tu một giá tua này tụ chỉ hoa tại nhà lọ chăng bố chủ yếu tụ một tuổi tụ chọn đâu của này lúc xưa chuyển gia bỡ chuyển chăng lọ tỏ của tí năng tua là trong tỷ của trong đầu tỷ uẩn đầu mà của tua rồi nọ của chủ tụ tụ chọn đâu nọ xứ của chỉ tàu tuần đó này ốp lâu uẩn tụ uẩn sấy uẩn lục kia li mà thọ có này chỉ thọ là lồng cống cú thọ có này mù nê nê chỉ thọ là chùa chùa cú nè thọ đó chạy tụ thời tụ trò cần giờ thế là tên tụ tụ một đầu lửa phăng hà tiề tu cho đâu và có hay có chế trở do bế chỉ hóa tài nhà lò chân đó có bộ bộ nè cho những chuyên môn nâng chân xuyên rồi nè có nụ nó có chừng chỉ tùa thì mà dân yếu chỉ tỏ kia lên đó thì ô lưu phân thì bộ hả thì tu cho đâu đó chế trở do tu chỉ hóa tài mong nhà lò chân và tư tàu lý ý tiền nâng nó lần đó là sao và chờ tu chỉ hóa tài nhà lò chân nó họ chẳng nhò thì họ dẫu ấy tụ trò đâu lọt tạm bộ đi nọ lửa phân thì là hai cho tụ thấy tụ trò kinh ra hả thì do về đi trả thì này tụ chỉ hóa tại nhà lọ chân bây giờ ý tụ mong một lúc xuyên giả xuyên chân giờ ý tụ mong lúc chua này nè chỉ bệ sẵn ủa chả này do là ấy tụ nâng nọ nhung hậu chỉ ở tạm bộ đi nọ do là tỏ nâng tụ bờ bề lù trong tỷ ủa trong đầu tỷ uẩn đầu tụ thở tụ trò kinh ra thì là tên tụ hả thì nhưng do là có hại vì do mong tròn dẫn xe tùa nửa bỏ chê này cho kế chín tòn tù bà nụ nọ nửa thao mũi tù chó lợ nửa thế là do trò gái là bầu kênh dưới xe dù là ua gọt mong thiết số lìa xì kia thế có lò tí tù như là người tùn trăng sư có chứng một chúa cá cơ ngầu liều dọ nụ nọ có là yếu khía chỉ đi kia lì thiên thờ tù thờ tù trò gân ra thế là xì kia nè cho tù trò hà thì cho tù trò sở đời nè chỉ đến tay có tàu tu nên gia chân được có ta xin nó cho tu cho thì thon ta cho trẻ kia tí cho tê tu là cô mua tí cho to hậu khí thấy xa là lo cô mua tí cho hậu xuyên tuột ta là cô mua tí cho có tê tu là cô mua cơn trong trong khiến cho cần gà rửa rửa đồ sát tỏ tua mô sứ chê bỏ lỡ tờ lỡ chọn ta rõ bây giờ tua mô sứ chê lử phân chúa kia tí bà khứ công thâu kia hổ lửa phân ngôn na rùa kia tàu ý tên đỡ nhé chúa kia tí bà cũng bỏ thẳng đồ tỏ tia sư ua kia thâu bà lưu ý cho mọi rừng tới nhé cho lưu chọn ta tôi muốn rò cho tu trò đa nó xin tàu xí tùa mà mọi chẳng cơn gồ ua kia bỏ lửa phân cho tu tròn tới nhé mọi chỗ đa nó chúa mà ua nữ tờ chỉ liếp bế vô cú nhiên chúa cảnh lửa phân cho mọi rừng tới nhé là cú chìm lại liếp lòng cú nhiên dành trì là thiên tờ thông chi ta xin đỡ tu thơ tu trò kinh ra thế là cho lông tu nữ trang ta trả lông bộ sống tu lại tí ta tu mô tu tỏ lưu phân sư ua chìa xa tờ tờ lưu tỏ lưu phân hồn tê bỏ lưu phân thịa chẳng bóng đỏ bóng trả tờ lò đồ sáng ra lưu phân tên tốt tờ rô bể tỏ giáp lưu tu mô trả lưu phân trang ta lại trong trả tia
โอนอามาเตยจวนชอปาลูตุตอมาตัวเปิลูดอชาปวนราหรือฟังเตียเตอละมนราจะตุตอด้านอนรูปลีด้านอชินเตอชีตัวหรือฟังเตอชินเตอชีตัวมาหมวดแจงเกิงเกาย้อนรูปลีด้านอทอลจอนตาไหลตัวมูมาจัวปอจีดุนเยียตัวมูจัวปอเจหรือฟังนอเตอจีเลียเปวอนแต่หรือฟังอีเจตอนยอซึ่งเจหรือฟังยาเปลือตัวมุนจัดติดไปอวนหนึ่งหรือฟังน้อยเจมอกุโลซึหรือฟังจักกะเสือจังยาลงตัวมุนจอหรือชิ้นโตชิ้นตัวทอนตาจัวจะตู้ดาด้านาต้าหูตูจอไปเจอเราว่าเจเลยจะต้าหูตูตาจักกะจัวจักกะเสือหรือซึ่งตาว่าตัวหรือฟังตัวเลยบริจาละตัวชิ้นตัวหรือฟังทอนในจันตากีละมุนไหลละมุนมาจิ้มไหลได้ทูเลียบรูปลงวันในจีบเอาให้ต้าหูเตอร์ตูเปลูเตี่ยชัวเจจักกะจวงก็เสือจักกะตาเลยหรือซึหรือฟังจากเลื่อนต่อชีตัวจีโมจีลาโลตาชินเตอร์ตุท่อตุจอกึ่งจาเป็นดาวเตยยับเลื่อนปวดโศกลุจูเจละมันปลาที่ตายอวนยาลงตินถึงชอปาลุตุมัสซาดปงหรือฟังหูเสียปวดเจหรือฟังยาเปลือปงดปงจาเตอร์ลอรสชาตันเดนอหรือฟังจากกระสุนจังเลยฟังยาเปล่าตุ้มจอตุ้ดตุ้ดกังจาชีจอชีชินโตชีตัวตุ้ดตุ้ดกังจาที่เลยฟังก็มาโตชินโตชีตัวหมดเจียงกังกูจีโป้หาเตียนนอเตอร์จีเลียเปว่าฮอนจินต้ามาจีโป้หาเตียนดอนจินเดนจังฮอชินโตชีตัวปัวเปจ้ากูจงนะติงกูปัวดักกาจงจอชินโตชีตัวดักกาจงตีปัวเปจ้ากูจงว่าตัวนั่งมาตัวอ้อเปียเตียชีดักกาเสือตาลิซือหรือฟังเตะชัวเกียติปากของรัวเกียโตหรือฟังนุ่นเดลโลสังตายตุเธอตุจอดากังจะยาลงตุมวยยันชีโตตีจออาหันหย่อหังกังโตตีหรือซื้ออวดเจียตอนจอยจันตาดุนเจียตายหรือฟังร้องโขอุนในมอกุลูตายหรือฟังดัวอุนในเตจิเลเปวอยาลงตุมันปวดที่ตายหรือฟังยาเปลือตุมันเจอที่ตายตีชาตรงวัวตัวเลี้ยงเจมอกุลูตัวกาปปโพสุจังยาตู้จอได้เจเขียวรอไปตู้มันเลี้ยงชิ้นโตชิ้นตัวเลี้ยงเสียมาจีโป้ให้ต่อหัวตู้รอไปเจอต่อหัวตู้ตาละจอดจัวต่อหัวตู้ตาละจอดจัวดัวตู้ตาละจอดจัวซื้อเลี้ยงจอดเลี้ยงชิ้นโตชิ้นตัวชิ้นโตชิ้นตัวเจโอ้หมดจังเกินกูลูหังจีหังหมดจังจีหมดจังเราว่าเจเลี้ยงตัวอีตู้จีตัวเลยตาชินดาหรือทองตาจัวเราโมอ้วนหรือฟังปอเธอทางยาเปลือยอุตุนอซื้อตุเธอตุจอกังจะยาลงตุหม่อมปวดที่ตายหรือฟังจอกายาเปลือยปงดอกปงชอปาลูเตอร์จีเลียไปวอดปวนรักกาจงปอยาดูไปวอดเทียมบงกุลิจอกาไปนอเราโมซื้อหรือฟังชัวเกียติปาคือกงจาลงหรือฟังจันตาตัวเกียร์หรือฟังชาติชัวเกียร์ตีปากกงตัวเลยฟังจันตาจิมไหลได้ทุลายตุ้มรถไปเจ้าก็ต้องรถไปอู่ในกุ้งเนื้อรอไปเจอเดี๋ยวชีเจ้าตู้จอดเตอร์เกียร์แต่จะขอรถเตอร์ละโมยังจริงใช่เลยยาเปล่าจะก้าตัวทอเลยฟังชีจ่อเสียชิ้นโตชิ้นตัวบอกกูได้เจอหนึ่งนอใกล้ตรงฉาหลงใกล้เรศฉาจัวตอนฉาจะย้อนทอบริจังใกล้จะย้อนตู้บริเตอร์แล้วยังจีตัวเลยแล้วยาเปลือยตู้มันจะเลยฟังชีจ่อเสียชิ้นโตชิ้นตัวเจ้าหมดจังจุหมดจังลีโลเผาหน้าจะเลยฟังตัวเลยจีโมเทียกอเลยจีย่อเลยแล้วโตทอนตามบัวอุ่นเลยฟังปอเธอทางยาเปลือยเปล่าตู้โตนอซื้อว่าเจี๋ยตอนยอดจะชีปล่อยตู้ละมึงโง่ที่ตายเลยฟังหูเสียว่าเจี๋ยลุ่นจีนตาด่าตันทอตีงก่อนตู้กอเลยฟังเจิงก่อนตู้ต่อเขาจะเลยฟังจันตาละจัวอุ่นต่อเขาตูนทอหรือแฟนมัวรถต่อหงแต่นำบัวที่ไต่ปลอนไต่หัวอาเจอที่ไต่รู้เจียาเปลือยปงทารุชันตาวัวเจียรถต่อหงรักกันต่อต่อหมดจวงโกรู้เจียหรือซื้อเทียยังจีตัวลีโลถ่อรู้เชื่อเจียยงชนเนาตุเธอตุจอกึ่งจ่าที่ได้จากกินชาติหายรู้จักตุจอหาเดียในจากก็ได้กูมาเลยมัวตุยังจีมันหายเจ้าหนอทอเสียเกศโอตุเธอตุจอกึ่งจ่าที่ได้มัวกินจันตายังชีวะอ้อจันตาชัวเกียติปาคือกงโตจ้าชาโลจิมไลดุนเจียชัวเกียติปาคือกงโตชาสีจิมไลดัตทูมัวออจันตาชีติมเปล่าอวนยาลงอินถือเรียบปลงชอปาลูตัวโมหรือฟังเทเลทอหรือฟังจันตามเปล่าชอที่เต้นถึงเตยยาเปล่าตัวโมเตยเจอลูรจิจอตู้จออวนจอตู้จอมา
ยาจบไปจบป้องปลุกตัวน้อสื่อหรือฟังเตะเลยลงหรือฟังจานตาจาลงไหลที่เตะยาที่การเลียบลงตัวหมดเต้ตัวเธอตัวจอกังจาอวดเจี๊ยทบหรือรู้ชาต่อเติร์จีเลียบไปวอรองในตัวเตะชับแล้วเราอวดเจี๊ยนจะย้อนในที่ปอดต่อหรือฟังเตะมัวเกียหรือฟังจานตาชัวเกียที่ปากกงชอที่เตะชาลอชอที่เตะชาสียาลงอ่อนถือเลียบลงตัวหมดเต้ตัวเธอตัวจอกังจาเขาชอบไปดูรสชาติยังจุบุริจักเกียรินตาตอนยอซื้ออวดเจียหรือฟังชัวเกียตีปากกงเปล่าที่เตะตอนนอตรกาลมอซื้ออวดเจียทุกเธอทุกตะกึ่งรำมอกินออตรันตาลมอทังโกเอ็มปลักปลื้มเหล่ลงรถไปชากาตรงตึกสุลูซึนตาพอนอยาหรือฟังได้ชินเตารสชันจุบรีซึนะมาหมดเจียงเกงโกลีตัวเธอตัวดอกกังจาที่ได้ทอลงตัวน้องจันได้ยาเปลือกปวดโฉลมหรือฟังจ้าลงหรือฟังจ้าลงหมดแทงก็เต้หรือฟังชอจมตัวดอกหัวอาตัวเธอตัวดอกกังจาที่ได้จันได้จัวหรือฟังหัวเสียมาเติร์จีเลียเปว์หรือฟังจันได้จัวตัวเธอตัวดอกหัวเสียมาจีโป้หายเต้ปลอนไตเต้ปลอนไตชับเลยเดี๋ยวช่วยจะเสิร์ฟที่ปอนเถิงใกล้ยิ่งจีนทวนช้ายิ่งจีนจ้อเลยเต้ตายิ่งกับเราจะหัวเดือดรู้ใจทบเราดูชัดต่อเลยเดี๋ยวเสียงจูบริจาเลยตัวเธอตัวจอกังจาที่ได้จ้าลงในชักก็ตลอดมาตัวที่ไตหรือฟังปอดถึงจ้าเตอร์ล้อหรือฟังชัวเกียร์ที่ปากคือกงรวนลงหรือฟังนุ่นดินเตาที่ไตตัวมืออ้วนหนึ่งปลอนไตดอกหูตัวเธอตัวจอกังจาลูกหูเสียชับเลยเติร์ดจะลูกชาตอนรอกูซื้อเสือที่ปอหลุดลวดตัวเธอเทียหายเกียร์ตัวหรือฟังหายเทียไปจอตัวจอหนอย่องใกล้ตรงชาหลงใกล้เรศชาจัวเป้จะย้อนเตะชาก่อเลยก็ตัวเป้ยังจีตัวเกียร์เลยนู่นน่ะเป้จะจุดจ้าก็ตัวก่อหล่นจอเป้ย้อนซึมมาเทิดตาเขาน่ะจะเลือฟังเทิดเป้าหาเดียวจีเตาเลยอย่าตัวจอดานะหังเท่าละมันเชื่อกูยัดตัวจีเตาเฮลูเชื่อเขาน่ะเลือฟังที่เก่าเกล่ะเขาน่ะเลือฟังเรากูช้าหังเลือฟังรู้เจ๋เจ๋อว่าอวี๋ชัวเบาเลยซื้อเขาเลือฟังรู้เจ๋เจ๋ตื่นตัวเขินช้าช้าเจอตื่นจอต่อเป้ตังละเขาเนี่ยหรือฟังเป้าหาที่ยากูจู่วัดเดียมันเชื่อกูยากก่อจริงหรือฟังที่ได้ทอเกียต่อหูหรือฟังนู่นนะจะช่วยจ้ามาอย่าจันชาเอาดูหรือฟังที่ได้มาจันชาเอาดูเดิมปัวเกียต่ออีปันชาจัวที่ตาหรือฟังจันตาจิมปลายดาชูทบเลยตันโทตีจันตามันตายจินตายชัวเกียตีปากกระกงเราหรือฟังจันตาที่อวดเจี๋ยหรือฟังจันตาที่ได้จิบเลยหรือฟังที่ได้ยาลงตัวมาชัวที่ตาตัวเธอตัวโตกังจาอวนเติร์จลู่เติร์จเลียไปวอชอปาลู่ตัวเธอตัวโตกังจาที่ได้ยาลงตัวมันเจอที่ตาตินเตอุนอาเติร์จัวตัวเธอตัวโตกังจาหัวเสียที่กูเนียรอไปรอจิมปล่อยดาทุชูตัวเธอตัวโตกังจาที่ได้กูอีส่วนรอจินโตปอเกียในรูหัวเสียอวดเจียลัวเตอร์มาจิมไปดัดทูหอจิโป้หายวัวจางไก่ยังจึงเกิดเลี้ยกูเลยล่ะวัวเจียตาชินเดอร์หรือฟังที่เลไหลที่เต้ตัวชาโลไหลที่เตชาสียาลงออกกาเลียปลงตัวมูวัวเจียอยู่ละจ้อต่อทุกเธอตุ๊ดกังจ้าซื้อเปิดจอยลุนชอบปลาลุเติร์สีเลียเปว์ออกกาเลียปลงเดินหลังเปล่าตุ้มสาวออกชาตรงเปียวเนื้ออามาเติร์ตันทัวซื้อหรือฟังใช้เกียร์ตัวโมนอ้วเจียบอกตีตู้เยอะมองไก่จันตามันเตลินเตะตีจอมันจัวเสียสุเทียนตาเสาตีปอดชาโตจะให้เกียร์ตัวตุเธอตุจอกึ่งจาเฮียเธอตุจอกึ่งจาก็ชาเลยก็จิ้มช่อจอตุนั่งนอนจิ้งยี่เกียร์ลีท่อนเดอจิตุเธอตุจอกึ่งจาเที่ยวจ่อจะตุจอเลยที่เกียร์จอกุก้าท่อนนอนจะใกล้ตัวกลัวละเจริญป้าหาเด็กกันตัวเลยเจริญตัวจอกามันรบปวดตีเราจะว่าเจ้าเจริญปวดตีหรือฟังที่เราเติงกีตัวโมหะเดียก็เจจะย้อนเนี่ยหลอกชังตาล้อทองเดอจะเนี่ยหลอกชังตื้อจิตเอาเตะหรือฟังเนี่ยหลอกชังที่เราจ้าลงในอรุณสีเตะซื้ออวดจะรั่วเกียร์เนี่ยอรุณดีซื้ออวดเจียปออรุณปลายหลัวเติมมาจิ้มปลายเลียบลงเนี่ยหลอกชังจะจ้าลงอรุณดีไหลลงตัวโมซื้อเตะต่อเลยฟังหงเตะวัวตัวเล็กฟังยาปลาดูชาตอนได้สัตว์เติร์จลุนตัวเล็กฟังดอกกัววัวตัวเล็กฟังปอดทางตอนเนี่ยรถชัง
ทอลงตัวเนี่ยเราจึงจันดานจัวเสียไหลตัวหมดตายอามาเติร์ดเทโดปัวต่ออู้อวนหรือฟังยาเปลือยปงดอกปงเราดอกต่อเราชาต่อหรือฟังตะการเสือจึงอวเจี๋ยเนี่ยเราจึงเปลือยที่เตะลูกเขาจึงจัวยาเปลือยตัวหมดคิงโกหรือฟังเนี่ยเราจึงจันดาตีไหลต่อน้องตัวหมูซื้อจิมปลายเลียบลงตัวหมดซาเติร์ดเจอลุงดอกปงชอปาลูอวนหรือฟังเราดอกต่อเราชาจันเตะว่าตัวหรือฟังตัวเกตัวอีกคนช้าสูนั่งน่าเจี๋ยหรือฟังรู้เจี๋ยอยู่ละก็อยู่ละวงตาว่าเจี๋ยหรือฟังตีเกียตัวหมดใช่เนี่ยละเชิงหนอว่าเจี๋ยตัวจีบอ่อนเนี่ยละเชิงละหรือฟังจะชินหนอว่าเจี๋ยอีลูกชัวจ่อมากวนร้อนตรงที่เราปวดต่อหรือฟังรู้เจี๋ยเราชาต่อตัวละซื้อหรือฟังที่ได้สังเกตจากกองสีเกี่ยหรือฟังตุนจูระกันมึงกะเกี่ยหรือฟังรู้เจี๋ยอย่าว่าเจี๋ยตัวหมดไปตัวจ่อเราหมดเด้อลูกขาตรงเด้อจีต่อเป็ดตัวจอนั่นแหละมุดได้ลูกขอตรงเด้อวันตรงมาเติร์ดเด้อปุ๊บเตี่ยชิดเด้อชิดตลอดตรงชาหัวหนอหรือฟังทอเกียตัวเป็ดลูกไก่ตรงเลี้ยไหลตัวมรตีซื้อซาเติร์ดจะลู่ซื้อเป็ดตัวจอนเด้อจอตัวยานตื่นเย่ดูปวดไปต้องกวนจวกเก่งดอมนิ่มเล่าดูปวดไปอู้หรือซื้อตาชินเด้อหรือฟังยกว่าเสือเกียละมุดเราวัดเจี๋ยหรือฟังตัวเกียตัวอีกคนช้าหรือฟังจีรวงรอปงรอหัวอาหนอยเจี๋ยมอกุลูหรือฟังฉันยืนรอเกตัวเป็ดตังป้องรอที่โต้รอหัวอันตาเขาน่าใจหรือฟังตื้อชาหังเลยล่ะใจหรือฟังกูเตียนย่อยๆพ่อๆเราหมดใจเราถลุนดูการตาหรือฟังใจได้โตเกตรอกาเราถูกปวดตีรอนอนหรือซื้อพอหรือฟังโตเกเราจะรู้ตีรอนอนใจนู้ที่เติร์ดตัวย้อนเจล่ะหรือฟังจะหื้อซื้อจะช่วยป้องให้คุณชาเคซื้อพอหรือฟังเราจะมาอุดรและเชิดเก่งก็หรือฟังจอเนื่องที่หลายตัวหรือฟังอาเตจิล้อรงในจ่าซื้อก็ตัวโตจอเราจิตโตหรือฟังที่เตะตัวละฮะเดียตัวจอหน่อยหื้อเชียงล้อโทรละแย่ตัวจอหน่อยหมดเป็นสื่อจ่าจอเนื่องตัวรักก็เสือลมแล้วยังไงตรงฉาหลงไงยึดฉาจัวน่ามองเด็กกูต้องก่ออยู่หลอดชี้ยังย่อฮะเดียตัวจอได้จู่วัดเดียตัวหมดเดียยันเชยกูยันจู่หมดจอชี้จอก้าหลอดจอนแต่นอนเลยละมาตัวจอหน่อยเชยตัวจอดอดีละย่ออีตัวหัวแต่จอเด็กกาตันทอจวดตรงจวดหาอาเนื้อรสชาติเฉนอละเชกูจุ่มอ่ะปังสิวป้าตัวเน่ละโลเราน้อยเราว่ากูตาจู่ตาจีละถ้ารู้เชื่อนอเจริญที่ได้เป้าหาเดียจอจีหาเดียหรือฟังมั่วปังสิมุตเตจ่าตู้จอเด้อหน่อยที่ไหนจะตู้จอเอหรือฟังจีตัวจอก็หลับจะเจจวนตัวอีกคนชาซื้อเจหรือฟังยาตู้ที่ยศตัวเต่าตู้จอเด้อหน่อยซื้อเจ้ามองตันทอหลุรอที่จะสวตันทอหลุรอนอฉะละตัวจะได้จะทอตารอซึ่งดาและหายตัวหรือฟังหายเตียทอลูทอก็ซึ่งดาก็ยังอีตัวมาปังสือชับเลยละไปจะสวเจมูยังชิมนุตอการหล่อละแต่ชิก็หมูก็ตอการหล่อจอก็จนตัวอีเขินชามาใช้โตหายเตียก็หมดปังสือเที่ยก็ตีตัวที่เดียวตัวโตตัวจอหนอซื้อเจทอก็ท่านเออก็สาโตเงียนโตหมดเลยจ้าเป้มาลีทอกับหัวไตสวสัญญาตุรกอไอจัวก็ตัวตัวหัวไตจอเดอร์หนอซื้อวีเป้หนึ่งเนี่ยเรารู้ใจรู้จอหนอย่อนยั่วละเป้ยจีเราหัวไตเลจิกาเป้จีจะเป้หมูจีเตาละยาเลยนอก็เจอจีรูเป้สวแล้วก็รูเนมงหมูเนมงเนี่ยเราหัวใจหัวจอหนอเทียก็ปอเตาหาเตียนหนึ่งตัวเปอร์เปลูตุจะหายจ้าเราเป้ไม่ตู้ไม่หนัวจะอีเอาลูเสียงละที่ตัวที่ชีมันจอจะได้เติร์ดหลังเด็กปุ๊บเบาซื้อตัวเปอร์เปลูซื้อไอ้ก็จะชิลูไปชัวแล้วก็ที่จะอีตุ่มมองทอก็หาลูในจับมองไอ้ก็หาป้าในจับมองเทียเราจะชัวเราทอมเบาเราจะมองเราทอมเบากวักเออทอละซื้อเดี๋ยวหรือฟังเรากูจะอีตุ่มจีนังจีใหญ่อีตุ่มนังตุ่มเปล่าตุ่มตู่เท่าไรเลือดทออยู่หมดเจียมมันจีเลือดทออยู่โพลีนอละอย่าอยู่จีป้าหลังเชียวจีตาเกลี่ยเทียหรือฟังเท่าไรหายตัวละหายเทอโพลีนอนะวิญญาณเจ้าเสียป้าเน่นตาเตียชีตาชินอกูกลัวตัวมอช้าเลยเถี่ยมันเชื่อกูจะโตชอลีอินหัวอนุสนได้นะจ๊ะเยี่ยกูมาดิจักป้าเน่นตัวแล้วเถี่ยจะหาที่เขาเยอะชอลีอินหัวอนุเอออีลุลีเราก็จีชอนตาจุยก็ลังลูตัวเป้หาที่ก็ป้าตัวตุ่จอดเดินนะตัวเป้ซื้อหรือฟังเถี่ยจะหาที่กูมาดิป้าเน่เตียชีจีเป้าหาที่กูไปยกย่างตุ่จอดเดินนะเถี่ยวิเราหนอยอดเจอทัวเราเถี่ยเราหนอยอีเราว่าหังดวนได้ละจีเป้าหาเดียกูรู้ปังสือปุยเจ้ากูเตจู้เขาปุยกอตัวลวดเถอะเขาเลยฟังเตื้อหายตาลินตัวละยังเลยฟังที่ละโมชลาตัวในจันทร์นางอุลจีเตจเฉลิมโมเลยฟังที่ละหายเกียรติโต
tu tu cha keng tia rong sha ku la ha tia ne wo xian dai na dai rao pe ya tao shan da na li a pe nu dai shou yin yuan dai zhe zhe pe tia tao ta na ru zha na mu ma ku chi pao ha tia ku de zu bu ya ga tao tu ha dai zhe de na vi tu ha dai zhe de na che yi tu yong yi le kha pe sa le mo an dao zhan dao ya la jiu chuo keng go tian ji li tu ha dai zhe de na yo cha to cho nang tua ni ro pu ti ru tong ti ten ju te pri to sha la mo ti thai ku te yo kan yo ke la ya la mo zo ku la ma ye kha o nyu a keng go ka ye za je to ro tu ho te cho da na no ha lu she ha na ji rong sha ku te cho keng ga ya la ha tu lu fang ha ti ji lo yo jong ni na ka yo wa cha to cha yang yo jong ni na che pe ji le mo su lu fang te cha ha te ku tu lang lo lu la ye ku ye to u lo cha ho le ka ti cha ene la ko tsanyo shia tia te ro yu chua la sa ha te nyu a su ku ye chi nyu a tia to le fang hai ta len da ye wo ro rong sha ku te chao gan ge te le te ha te u len da la tau ka te shi ka ye tau shua si te chang fa na pe ya na ye i ya wo nyu a hang la in che yo ba chi tau ka e chi ma zu zao yuan ta ka mo zao tuo tu zao da na e zali ya la ka ye tau shua si ye chang fa ka tu ken ka rong a yan zhong ha tia chi mo le te yo ba tau yu la chu ya yu ti lang ti yo pa to yu zao shi ya si le fang tie zha tie u lin da u yin ga xie zhong ye le fang le ku zha nya de hao lu zha na ye le fang ku da ka lan ba lu ji yi bai de zu yo mo tu a ka tao tu zha de na na tie e ye le na yi zhong ni ya ji ke ti ne zha zhong nong zhong shai shi de zu zua leng zu tu na nya li le fang tu na ku ma ta ke la zha zhe wen de ji na zha mạn tu tận đây là chơi với in tu lò rề thế rộng lòng cái na để phân cho kẻ dùng một tua tu cho đỡ nó nhưng chỉ ấy khỏi dùng gì kia là thế thì là chỉ chỉ bảo hà tiền tu tận đây nó để phân bây giờ có tàu tu cho đỡ nó để cho nên nó và thế chơi xí à để rộng lòng xí là này từ chỗ lần chỗ tu là của dân chỉ cho kẻ nó cái như rộng thế để bây mà lấy xí cho cả cộng lòng chuẩn gì ra chi ăn tu chi à vô là tận đây nó xí là nhớ rộng và chọn tàu bây mà lấy xí gì rồi này